거야, 그치? 아치. 로이야, 콧물. 코가 간지러워. 척척 박사 퓨리 등장. 퓨리다. 퓨리, 에어컨은 왜 끄는 거야? 나 더운데. 얘들아, 이렇게 더운 곳에 있다가 갑자기 추운 곳으로 가면 알레르기 비염이 심해질 수 있어. 그래서 로이가 저렇게 콧물을 흘리는 거야. 그게 정말이야? 로이야, 미안해. 그래서 콧물이 났구나. 퓨리, 또 어떤 걸 조심해야 하는지 알려줄래? 환절기만 되면 비염으로 인해 일상생활에 불편을 겪는 분들이 많습니다. 재채기, 콧물은 물론 코막힘 때문에 삶의 질마저 떨어뜨린다는 비염. 어떻게 극복하고 예방이 가능할지 오늘 이재영 이비인후과 전문의와 함께 자세히 살펴보겠습니다. 선생님 안녕하세요. 네, 안녕하세요. 네, 9월이 되면 특히 비염 환자가 급격하게 증가한다고 이야기를 들었는데요. 네. 왜 이맘때쯤이면 비염 환자가 늘어나는 걸까요? 9월에 비염이 많은 이유는 바로 계절성 알레르기 비염 때문인데요. 해마다 이 시기에 비염 환자가 많이 증가합니다. 네. 쌀쌀한 날씨와 큰 일교차 때문에 감기 환자도 많이 늘어나지만 계절성 알레르기 비염도 유행하기 시작하는 시기입니다. 가을에는 쑥이나 돼지풀 등과 같은 잡초의 꽃가루가 계절성 알레르기 비염의 원인이 됩니다. 그 외에도 낮은 온도나 건조한 날씨로 인한 미세먼지 등 대기의 질이 안 좋아지기 때문에 비염 증상을 더 악화시킬 수가 있습니다. 그렇군요. 이 비염이라는 게 비단 환절기에만 발생하는 건 아니다라고도 들었는데요. 그 원인만 해도 수백 가지다라는 설명도 있습니다. 어떤 것 때문에 발생하는 건지 그리고 증상은 또 어떻게 다양하게 나타나는지도 설명해 주시면 좋을 것 같습니다. 먼저 비염의 종류에 대해서 설명을 드리겠습니다. 비염은 우선 크게 알레르기성 비염과 비알레르기성 비염으로 나눌 수 있습니다. 네. 알레르기성 비염은 요즘처럼 가을철에 유행하는 계절성 알레르기 비염, 그리고 1년 내내 증상을 유발시키는 통년성 알레르기 비염으로 나눌 수 있습니다. 계절성 알레르기 비염 같은 경우는 꽃가루나 곰팡이처럼 계절의 성향을 띠는 알레르기 원인 물질에 의하여 유발이 되고, 통년성 알레르기 비염은 우리 가정에서 진먼지 진드기, 그리고 반려동물의 털이나 바퀴벌레 등이 이제 원인이 될 수가 있습니다. 바퀴벌레 때문에도 이렇게 알레르기성 비염이 일어날 수 있군요. 네, 맞습니다. 그리고 비알레르기성 비염은 바이러스에 의한 감염성 비염, 그리고 신경 조절 이상에 의한 혈관 운동성 비염, 코 점막이 부어서 생기는 비후성 비염, 임신 등 호르몬의 변화에 의해 생기는 호르몬성 비염, 그리고 약물 사용으로 생기는 약물성 비염으로 나눌 수 있습니다. 네, 종류가 굉장히 많은데 네. 뭐 때문에 내가 비염을 앓게 되는 건지 그 원인을 아는 것도 중요할 것 같습니다. 지금 환절기를 맞아서 저도 오늘 회사 출근하다 보니까 곳곳에서 막 기침을 하거나 재채기하거나 콧물 훌쩍거리시는 분들 굉장히 많더라고요. 자, 그런데 이런 증상들 보이는 사람들 보면서 왜 저렇게 겪을까, 얼마나 힘들까라는 생각이 들면서 병원 가기 전에 혹시 좀 자가 진단해 볼 수 있는 방법은 없나라는 생각도 들더라고요. 네, 있습니다. 비염은 주로 증상이 콧물, 코막힘, 재채기, 가려움이 비염의 4대 증상이라고 부릅니다. 그렇군요. 증상으로 비염을 구별하기도 하지만 그걸로 충분치가 못해서 병원에서 꼭 전문의의 진단을 받으시는 게 좋은데요. 이게 내가 비염인지 아닌지 그걸 확인할 수 있는 자가 진단법이 있어서 제가 오늘 가져와 봤습니다. 저도 한번 같이 확인해 보겠습니다. 네, 몇 가지나 해당되는지 같이 세어보시죠. 네. 자, 총 7가지 항목입니다. 1번, 콧물, 코막힘, 재채기가 자주 있다. 2, 코와 눈이 자주 가렵다. 3, 입을 늘 벌리고 있고 입으로 숨을 쉰다. 4, 코를 수시로 파고 코피가 자주 난다. 5, 감기에 쉽게 걸리고 기침, 가래가 있다. 6, 눈밑이 검푸르거나 다크서클이 심하다. 7, 기상 후에 목소리가 잠겼다가 한두 시간이 지나야지 목소리가 돌아온다. 이 중 2개 이상 항목에 해당된다면 비염을 의심할 수 있으니
전문의와 꼭 상담을 받고 진단을 받으시기를 추천드립니다. 네, 저희 시청자분들께서도 지금 이 자가진단법에 나와 있는 7가지 항목 확인을 해보셨을 텐데 이 중에 2-3가지 이상이냐 저는 해당이 되는 것 같아요. 콧물 요즘 나와서 코 자주 풀고요. 또 가래, 다크서클 제가 좀 심합니다. 그러면 이게 지금 비염인가라고 의심해 볼 수 있는데 근데 이 항목 중에 하나는 수시로 코를 후빈다. 이거는 그냥 본인의 습관 아닌가요? 코딱지가 콧물이 굳어서 생기기 때문에 비염일 수 있습니다. 아, 그렇군요. 자, 그러면 요즘 환절기에 이런 증상들이 나타난다. 그런데 이게 단순히 그냥 환절기에 겪을 수 있는 계절성 감기인지 아니면 비염인지 이건 어떻게 구분할 수 있을까요? 실은 코감기도 감염성 비염이라고 부를 수 있습니다. 네, 바이러스 감염이 원인이라는 점에서 일반적으로 우리가 이야기하는 알레르기 비염과는 좀 다르긴 합니다. 네. 감기는 감염이 되고 보통 3-4일 정도의 경과를 보이거나 길면은 심하면 일주일, 열흘 정도 지나면 감기는 저절로 낫게 되죠. 비염은 그렇지 않습니다. 2주 이상 감기 증상이 지속되거나 네. 아니면 반복적으로 그런 증상이 나타난다면 비염을 의심해 볼 수 있습니다. 그러면 얼마나 오랫동안 지속되느냐도 되게 중요한 척도가 되겠네요. 네, 지속 여부와 해마다 비슷한 시기에 반복된다면 계절성 알레르기도 의심해 볼 수 있습니다. 증상에는 좀 차이가 있을까요? 감기는 초반에는 맑은 콧물이 흐르다가 점차 심해지면 코가 끈적끈적해지고 누런색으로 변하게 됩니다. 하지만 비염은 처음부터 끝까지 콧물의 양상이 일정하게 유지가 되고요. 그리고 코가 뒤로 넘어가는 후비루 증상만으로도 비염 증상이 나타날 수 있습니다. 아, 정말요? 저 후비루가 있어서 매일 이렇게 코 세척을 하는데 저도 그러면 비염일 수 있겠네요? 자가진단법이랑 종합해 봤을 때 비염일 가능성이 매우 높으니 전문의의 진료를 꼭 받아보시기 바랍니다. 제가 그럼 방송 끝나고 시간 날 때 한번 병원을 찾아가 보겠습니다. 네. 자, 이렇게 환절기에 비염인 친구들 보면 수시로 약을 먹거나 아니면 코에다가 스프레이를 이렇게 칙칙 뿌리는 친구들도 있더라고요. 네. 이런 방법은 수술성 치료는 아니잖아요. 이렇게 비수술적인 치료 방법 어떤 것들이 있을까요? 비수술적 치료 방법에는 크게 우리가 증상을 조절하는 약물 치료와 체질 자체를 개선시키는 면역 치료로 나눌 수 있습니다. 네. 먼저 비염 증상이 시작되었다면 약물 치료로 그 증상을 조절해야 하는데요. 비염 약물에는 크게 먹는 약과 코에 뿌리는 스테로이드 스프레이로 나눌 수 있습니다. 네. 비염약은 항히스타민제가 대표적으로 먹는 약이고요. 필요에 따라서 류코트리엔 조절제, 비충혈 제거제, 먹는 스테로이드를 사용하기도 합니다. 항히스타민제는 약국에서도 쉽게 구매할 수 있는데요. 약국에서 파는 항히스타민제는 1세대 항히스타민제라고 부르는 약으로서 부작용이 조금 있습니다. 네. 먹으면 졸리워하는 분들이 많습니다. 그리고 녹내장을 가지신 분들은 이 1세대 항히스타민제를 피하는 것이 좋습니다. 그렇군요. 그래서 이러한 분들은 꼭 병원에 내원하셔서 2세대 항히스타민제로 처방을 받아서 드시는 것이 좋습니다. 아, 2세대 항히스타민제를 복용하기 위해서는 반드시 전문의의 처방이 있어야 되나 보네요. 네, 처방을 받는 것이 좋습니다. 그렇군요. 네. 자, 그러면 수술적인 치료 용법에 대해서도 좀 알아보겠습니다. 한때 이 비염 때문에 고통받는 분들 사이에서 비염 수술이 유행처럼 번졌던 시기가 있었는데요. 이런 수술적 치료 방법에는 어떤 것들이 있나요? 수술은 대표적으로 우리가 흔히 말하는 비염 수술은 하비갑계 무선주파 축소술이라고 하는 건데요. 네. 모형에서 보시면 아래쪽에 길게 이어져 있는 살 덩어리가 하비갑계입니다. 하비갑계 주변으로 우리가 숨을 쉴 때 공기의 90% 이상이 통과하게 되는데요. 이 부분을 수술하는 것만으로도 비염 증상을 많이 개선할 수 있습니다. 네. 이는 국소 마취로 수술도 가능하고요. 국소 마취를 한 후에 하비갑계의 점막하에 무선 주파를 흘려줌으로 인해서 단백질 변성을 일어나게 합니다. 이로 인해서 비염 증상이 호전되는데요. 수술이라고 부르지만 시술에 가까운 아주 간단한 술식입니다. 그래서 10분에서 15분 정도 하면 양쪽에 다 수술이 끝나기 때문에 코막힘이 특히 심하신 분이라면 코막힘에 아주 좋은 수술이니까 한번 받아보시는 것을 추천드립니다. 그러면 궁금한 게 이거는 한번 수술 받으면 영구적인 효과를 발휘하나요? 안타깝게도 무선주파 수술, 고주파 수술로 알고 계신 수술들은 영구적인 효과는 아닙니다. 그렇지만 술식이 간단하고 이제 몇 년 동안 효과는 유지되기 때문에 몇 년 뒤에 다시 재시술을 할 수 있습니다. 그리고 비염과 더불어서 코 안에 구조적인 문제가 있을 수 있는데요. 가장 큰 문제는 비중격 만곡증이라고 해서 코 안에 코 속에서 코뼈가 휘어서 코 안에 공간이 좁아지는 그런 병입니다. 네. 그래서 비염 수술을 한다고 하더라도 비중격 만곡증이 같이 있는 경우에는 효과가 뛰어나지 않을 수 있으니
구조적인 이상이 있으면 같이 교정을 해주면 훨씬 효과가 좋을 것 같습니다. 비중격 만곡증이 있으신 분은 비염 수술을 할 때 함께 개선을 하는 수술적 치료가 필요하다라는 의견을 맞습니다. 말씀을 해주셨고요. 자, 때마다 비염약을 복용하시는 분들 중에 이렇게 상시적으로 약을 먹다 보니까 혹시 내가 이 약에 내성이 생기는 게 아닌가를 걱정하시는 분들도 계실 것 같습니다. 혹시 이런 약제에는 내성이 생길 수 있나요? 원칙적으로 말씀드리면 항히스타민제와 뿌리는 스테로이드 스프레이는 내성이 없습니다. 하지만 외래에서 환자분들께서 오셔서 지난번에 약을 먹었을 때는 효과가 좋았는데 이번에 먹었을 때는 약효가 없는 것 같다. 네. 비염약을 너무 많이 먹어서 내성이 생긴 게 아닐까 하고 걱정을 실제로 많이 하십니다. 결론부터 말씀드리면 약을 쓰는 시기의 문제이기 때문에 증상 초기에 항히스타민제를 복용하신다면 내성을 느끼지 않고 효과를 보실 수 있습니다. 네. 항히스타민제는 알레르기 반응 초기에 우리 몸에서 분비되는 히스타민이란 물질을 억제해주는 역할을 하는데요. 히스타민이란 물질 때문에 우리가 콧물이 나고 가렵고 재채기를 합니다. 그래서 히스타민이란 물질이 콧물을 유발시키기 전에 그 길목을 막아주는 역할을 하는 것이 항히스타민제입니다. 하지만 이미 증상이 히스타민이 작용을 해서 이미 증상이 콧물이 나고 있다면 항히스타민제가 길목을 막을 수가 없습니다. 네. 예, 지나간 반응을 다시 되돌릴 수는 없다는 뜻이거든요. 그래서 초기에 히스타민이 분비가 되어서 작용을 하려고 할 때 항히스타민제를 투여하여서 그 길목을 차단하는 것이 아주 큰 효과를 보실 수 있을 것입니다. 네, 이런 의약품을 사용할 때 이 스테로이드에 대한 부작용을 겪고 계시는 환자분들도 계시기 때문에 혹시 처방이 필요한 건가요? 네, 처방이 필요합니다. 네. 이 스테로이드 스프레이라는 거는 처방이 필요한 약이고요. 약국에서 일반적으로 판매하는 다른 성분들의 스프레이도 많이 있지만 스테로이드 스프레이가 꼭 처방이 필요한데요. 스테로이드 스프레이는 이제 부작용을 많이 걱정들 하십니다, 실제로도. 근데 먹는 스테로이드를 장기적으로 복용하면 부작용이 생길 수 있지만 뿌리는 스테로이드는 코 점막에 국소적으로 작용해서 전신 증상이 잘 발생하지 않고요. 그리고 그 포함되어 있는 스테로이드 성분이 극미량이기 때문에 인체에 큰 영향을 주지 않습니다. 그렇군요. 설사 흡수된다고 하더라도 몸에서 쉽게 분해가 되어서 부작용을 전혀 걱정하지 마시고 장기적으로 사용하셔도 전혀 문제 없습니다. 네, 자, 비염 수술 같은 경우에 효과는 천차만별이다라는 이야기도 들려오는데요. 어떤 분은 한번 수술하면 많이 개선돼서 더 이상 치료가 필요 없을 것 같다라고 이야기하시는 분들도 계시고, 아니 나는 서너 번이나 수술을 받았는데 여전해라고 말씀하시는 분들도 계세요. 왜 이렇게 효과가 다른 건가요? 비염 수술은 아까 전에 말씀드렸듯이 하비갑계에 국한된 수술이기 때문에 코 막힘 개선에 아주 뛰어난 효과를 보이고요. 기타 다른 비염 증상에도 다소간의 효과를 보일 수 있습니다. 코 막힘이 주 증상인 환자분들은 비염 수술을 하시면 만족도가 굉장히 높습니다. 코가 뻥 뚫렸고 이제 아직 회복이 다 되지 않았음에도 불구하고 너무 시원해요라고 말하는 분들도 많고요. 그리고 또 한 가지 경우는 아까 말씀드린 것처럼 비중격 만곡증이나 부비동염 등과 같은 연관된 질환이 동반되어 있을 때 그럴 때는 비염 수술만 가지고 만족스러운 효과를 보지 못할 수도 있습니다. 그럴 때는 항상 동반된 질환을 같이 치료해서 만족된 효과를 보시는 것을 추천드립니다. 수술을 받았지만 다른 연관된 질환들이 개선되지 않았기 때문에 그만큼 효과를 느끼지 못할 수도 있다라는 설명처럼 맞습니다. 들리네요. 네. 자, 그러면 또 계절성 알레르기 비염을 겪고 계신 분들 같은 경우에는 이 계절만 잘 나고 나면 괜찮아지겠지라고 생각하시고 그냥 꾹 참으시는 분들도 계실 겁니다. 그런데 이렇게 그냥 버티다 보면 또 다른 부작용이나 합병증을 불러올 수도 있다고요? 네, 알레르기 비염을 방치를 하게 되면 여러 가지 합병증이 생길 수 있는데요. 알레르기 비염 환자들은 기본적으로 입을 조금 벌리고 생활하는 습관이 있습니다. 네. 우리가 구강호흡이라고 부르는데요. 입을 벌리고 호흡을 하게 되면 외부에서 유입되는 감기 바이러스라든지 이런 거에도 취약하게 되고요. 코 안에 염증이나 분비물들이 오랫동안 머물게 되고 만성화되면 그 염증들이 주변으로 확산이 되게 됩니다. 네. 코에서 확산될 수 있는 곳은 귀와 부비동입니다. 귀로 확산이 된다면 중이염이 생길 수 있고요. 코 안에서 부비동으로 넘어간다면 부비동염이 생길 수 있습니다. 이게 급성으로 오는 경우에는 빨리 병원에 오신다면 약물 치료로서 금방 해결이 되지만 만성 중이염과 만성 부비동염으로 간다면 수술까지 하는 경우도 흔하게 볼 수 있습니다. 그렇군요. 제가 얼마 전에 인터넷에서 이 비염 관련해서 정보를 좀 검색하다 보니까
이거 가짜 뉴스 아니야? 라고 생각했던 내용 중에 하나가 비염을 오랫동안 방치하면 얼굴에 변형이 와서 생김새가 달라질 수 있다는 내용이 있더라고요. 좀 약간 충격적인 정보가 아닌가 싶어서 이게 오늘 이 시간을 통해서 가짜 뉴스인지 아니면 진짜 사실인지 이걸 좀 한번 확인을 해보고 싶습니다. 진짜 뉴스입니다. 아, 진짜입니까? 네, 진짜입니다. 아. 네, 알레르기 비염이 오래 지속되면 아까 말씀드린 것처럼 입으로 호흡을 보조하게 되는데 구강호흡이라고 부르거든요. 네. 이제 구강호흡이 오래되게 되면 얼굴 형태가 변하는데 그걸 우린 아데노이드 얼굴이라고 부릅니다. 아데노이드 얼굴은 생김새가 턱이 아래쪽으로 길어지고 아래턱이 뒤쪽으로 밀리고 그리고 상하게 치아가 앞으로 돌출되게 되는 형태를 띠게 네. 되는데요. 그런 얼굴로 얼굴 형태가 변할 수 있고 비염은 이제 습관적으로 코를 많이 문지르기 때문에 콧등에 주름이 진다거나 아까 전에 말씀하신 알레르기 때문에 다크서클이 생긴다거나 그런 외모에 이상이 생길 수 있습니다. 지금 저한테 외모에 이상이 생겼다고 말씀하시는 건 아니죠? 전혀 아닙니다. 네, 좀 생각보다 충격적인데 얼굴에 변형이 올 수 있다라는 건 진짜 뉴스였다라는 네. 걸 다시 한번 확인해 볼 수 있었습니다. 또 한 가지 짚어볼게요. 비염의 주요 증상 중에 하나가 바로 코골이인데요. 코골이 때문에 고생하시는 분들 굉장히 많으실 겁니다. 혹시 이건 반드시 수술을 해야 되는 걸까요? 코골이는 반드시 수술을 해야 되는 질병은 아니고요. 코골이는 수술적 치료와 우리 양압기라는 기계를 통해서 치료할 수 있는 질병입니다. 네. 수술에 대해서 잘 여쭤봐 주셨는데요. 이제 수술보다 양압기가 조금 더 효과가 좋다고 알려져 있고요. 양압기를 사용하려면 우선 비염과 아까 전에 말씀드린 비중격 만곡증이 해결이 돼야 됩니다. 네. 양압기는 코를 통해서 이제 우리가 산소를 공급해 주는 장치인데요. 코가 막히게 되면 그걸 사용할 수 없습니다. 그래서 코골이 수면 무호흡증을 치료하기 위해서는 비염이나 비중격 만곡증은 반드시 먼저 치료되어야 하는 선제 조건이라고 생각하시면 됩니다. 코골이 수면 무호흡 자체는 요즘에 많이 각광받고 있고 많이 관심을 두고 있는 부분인데요. 수면의 건강이 많이 중요하다고 이슈가 돼서 그렇습니다. 네. 코골이 수면 무호흡은 비염과는 다르게 요즘에는 개별 질환으로 따로 수면 다원화 검사를 통해서 진단을 하고 치료를 하는 질병으로 분류되어 있기 때문에 비염을 깨끗하게 치료하시고 전문의와 상담을 또 받으셔야 할 것 같습니다. 네, 결국에 수면의 질도 비염을 어떻게 치료를 하느냐 아니면 제대로 치료하지 않고 방치하느냐에 따라서 많이 달라질 수 있다는 뜻으로 해석이 될 수 있겠네요. 자, 이번에는 잘못된 건강 상식을 바로잡는 시간입니다. 비염에 대한 오해와 진실, OX로 함께 풀어보겠습니다. 제가 질문을 하나씩 드릴 텐데요. 원장님께서 앞에 있는 판넬을 가지고 OX로 답을 해주시면 되겠습니다. 첫 번째 질문 드릴게요. 비염은 타고난 체질이라서 완치가 불가능하다. 세모 드리겠습니다. 세모요? 네, 비염은 타고난 체질은 맞습니다. 그래서 O. 그렇지만 완치가 불가능하다는 X입니다. 비염은 면역 치료를 통해서 체질 개선이 가능하고 그래서 완치가 가능하다고 알려져 있습니다. 네, 체질과 관련은 있지만 잘 치료하면 완치가 가능한 질환이다라고 이해할 수 있겠군요. 자, 두 번째 질문입니다. 비염도 유전된다. 네, 안타깝지만 유전이 됩니다. 아, 그렇군요. O입니다. 네, 알레르기 비염은 유전되는 질환인데요. 부모님 중에 한쪽 부모님께서 알레르기 비염이 있으시다. 그러면 50%의 확률로 자녀에게 유전을 합니다. 양쪽 부모님이 알레르기 비염을 다 가지고 계신다면 75%의 높은 확률로 유전이 되고요. 간혹 부모님께서 알레르기 비염이 없는데 우리 자녀가 알레르기 비염이 있다. 이런 경우에는 친척들을 조사해 보시면 3촌 이내에 40% 정도에서 알레르기 비염을 보이고 있습니다. 아, 결국에는 유전이 될 수 있다라는 게 과학적으로 증명이 됐군요. 네. 자, 세 번째 질문 드리겠습니다. 비염 오래 앓으면 공부 못한다. X를 드리고 싶지만 공부와 관련이 있습니다. 네, 이건 너무 O입니다. 충격적인데요. 네, 모두 그렇진 않지만 비염이 있으면 앵커님 감기에 걸려서 코가 꽉 막혀 보신 적 있으시죠? 그렇죠. 코가 꽉 막히면 머리가 띵하고 공부할 때 집중도 안 되고 그런 경험 하신 적 있으시잖아요. 네, 양호실 가서 그냥 누워 있죠. 만성 코막힘이 이런 집중력 저하를 유발할 수도 있고요. 아까 말씀드린 구강호흡 때문에 코가 막히고 입으로 숨을 쉬고 하면 밤에 잠을 잘 때도 잠을 많이 설치게 됩니다. 그러면 네. 주간에 졸음이 오고
그리고 만성적으로 피로감도 생기고 직장을 다니시는 분들은 업무의 효율도 떨어지고 학생들은 집중력이 떨어져서 학업에 영향을 줄 수 있습니다. 결국에는 이 질환으로 인한 증상 때문에 집중력에 방해를 받을 수 있다라고 해석할 수 있겠군요. 네. 자, 다음 질문입니다. 코 성형 수술 후에 비염이 발생할 수 있다. 네, X입니다. 네. 네, 비염은 아까 전에 말씀드린 것처럼 우리 몸 안에서 발생하는 알레르기 반응입니다. 그래서 이제 구조를 수술하는 이제 성형 수술과는 전혀 관계가 없습니다. 네, 무관하다라는 네. 거고요. 다음 질문입니다. 입으로 숨을 쉬면 다른 질환이 발생할 수 있다. 정답은 O입니다. 네, 입으로 숨을 쉬게 되면 입이 마르고 입이 마르게 되면 충치도 생길 수 있습니다. 그리고 아까 한번 말씀드렸는데 네. 입을 벌리고 있으면 입을 통해서 바이러스가 장벽 없이 우리 몸으로 진입하게 됩니다. 그러면 감기도 잘 걸릴 수 있고요. 아까 전에 아데노이드 얼굴, 그리고 수면장애, 주간 졸림, 만성 피로, 두통, 심하면 수면장애가 심해지면 고혈압이나 당뇨 등 성인병과도 관련이 있다고 보고되고 있습니다. 그렇군요. 자, 다음 질문입니다. 코 세척은 자주 할수록 좋다. 네, O입니다. 네. 네, 코 세척은 코 안에 점막에 붙어 있는 이물질들을 제거할 수 있어서 알레르기 반응도 차단시킬 수 있고요. 평소에 코 세척을 하는 습관을 가지신 분들은 아주 칭찬해드려야 합니다. 그렇군요. 역시 이비인후과 선생님들은 코 세척에 좀 신경을 써야 된다라고 말씀을 해주시네요. 자, 마지막 질문입니다. 소금물로 코를 세척하는 것 효과보다는 부작용이 크다. 네, O입니다. 보통 집에서 소금물로 많이 세척하지 않나요? 네, 특히 어머님, 아버님들께서 이걸 많이 하고 오시는데 네. 소금물은 이제 안에 불순물도 많이 포함되어 있고요. 우리가 코 세척을 권유드릴 때 항상 사용하라고 하는 코 세척액은 주로 식염수입니다. 식염수는 등장성 용액이라고 해서 우리 몸의 농도와 딱 맞는 소금물의 농도가 맞춰져 있는 네. 용액인데요. 집에서 소금물로 하다 보면 주로 농도가 좀 높습니다. 염도가 너무 염도가 높아지는군요. 높고 소금에 들어있는 불순물들 때문에 오히려 부작용이 더 있을 수 있습니다. 저도 전에 집에서 소금물로 하는데 이거 거의 뭐 바닷물을 마시는 것 같은 느낌이 들어서 이거 제대로 하고 있는 건가라는 생각이 들었는데 그렇군요. 식염수를 이용하면 되겠군요. 네, 식염수를 이용하시거나 요즘에 약국에는 조금 더 저렴한 가루가 나옵니다. 네. 그거를 이제 정수기 물이나 깨끗한 물에 섞어서 식염수 대용으로 사용하셔도 저렴하게 이용하실 수 있을 겁니다. 네, 알겠습니다. 자, 그러면 지금부터는 비염 예방을 위한 건강 솔루션 시작하겠습니다. 원장님, 코를 함부로 풀면 안 된다라는 얘기도 있더라고요. 그럼 코를 잘 푸는 방법도 있을까요? 코를 푸는 자체가 조금 부담이 될 수 있는데요. 코를 부드럽게 푸는 분들은 크게 문제가 되진 않습니다. 부드럽게 푸는 건 어떻게 푸는 건가요? 아주 젠틀하게 푸는 거겠죠? 앵커님은 부드럽게 푸실 것 같습니다. 그런데 이게 어르신들은 코가 안에 시원해질 때까지 끝까지 아주 센 압력으로 푸시는 분들이 있습니다. 네. 코 안에 강한 양압이 걸리게 되면 그 안에 있던 분비물들이나 이물질들, 염증 물질들이 아까 전에 말씀드렸던 연결되어 있는 귀라든지 부비동으로 넘어갈 수가 있어서 2차적으로 중요한 부비동염을 일으키기도 하고요. 네. 그래서 코를 들이마시는 건 괜찮다고 말씀을 드려요. 들이마시는 건 양압과 반대로 음압이 걸리기 때문에 코 안에 이물질들이 빠져나옵니다. 그래서 들이마시거나 들이마셔서 뱉어내거나 그리고 이비인후과 의사 선생님들이 좋아하시는 코 세척을 통해서 코 안의 불편함을 해결하시는 것을 추천드립니다. 그렇군요. 이렇게 또 코 푸는 것 자체도 평소에 잘 신경을 써야 된다라는 생각이 드는데요. 콧물이나 코막힘으로 인해서 일상생활에서 큰 불편을 겪는 경우가 굉장히 많습니다. 올바른 코 세척하는 방법도 같이 알려주시죠. 네, 요즘에는 코 세척이 많이 유명해져서 하시는 분들이 많은데요. 먼저 기본적으로 순서에 대해서 말씀드리겠습니다. 약국에서 파는 코 세척기를 가지고 이용하시는 분들이 대부분이라서 코 세척기를 기준으로 말씀을 드릴 건데요. 네. 집에 코 세척기가 없다면 아이들 물약병이라든지 아니면 주사기라든지 그런 걸 이용해서 세척을 하셔도 됩니다. 네. 먼저 세척기 통에 식염수를 부어서 바로 세척하셔도 되고요. 아니면 식염 가루를 사용하신다면은 끓여서 식힌 물이나 정수기 물을 용량에 맞게
이제 조제를 하셔서 이제 사용하시면 되는데 그때 온도는 미온수가 좋습니다. 37에서 38도 정도를 유지해 주시고요. 네. 세면대에서 고개를 숙이고 고개를 한쪽으로 젖힌 후에 용기를 한쪽 콧구멍에 대고 부드럽게 눌러줍니다. 압력이 가해지면서 이제 코 안으로 식염수가 들어가게 되는데요. 네. 이때 아 소리를 내셔야 됩니다. 아 소리를 내면 이제 코와 목이 연결된 부위가 막히면서 반대쪽 코로 흘러나오게 됩니다. 아 소리를 내지 않으시면 목으로 다 넘어가서 불편해하시는 분들이 계세요. 네, 가장 좋은 거는 아 소리를 잘 내시면서 양쪽을 똑같이 세척을 하시는 것. 근데 여기서 목으로 넘어간다고 해서 너무 걱정하실 필요는 없습니다. 식염수는 깨끗한 물이고 삼켜도 전혀 문제가 없으니까 삼키셔도 되고 아니면 목으로 넘어가는 거를 뱉어내셔도 전혀 네. 문제가 없습니다. 그리고 코 안에 고인 물들은 가볍게 풀어서 제거하시면 코 세척은 마무리가 되겠습니다. 네, 저는 평소에 이비인후과 가면 이렇게 입으로 뱉어내게끔 식염수로 코를 세척을 해주시길래 집에서도 혼자 하면서 그냥 입으로 뱉어내는데 이거는 괜찮은 거죠? 네, 그건 초보자의 이제 코 세척이고 이제 중상급자가 되면 반대쪽 코로 잘 흘러나오게 그렇군요. 됩니다. 저는 네. 아직 초보였군요. 네, 맞습니다. 네, 좋습니다. 이렇게 코 세척 방법까지 소개를 해주셨는데요. 우리가 평소에 일상생활에서도 좀 예방 수칙, 청결을 잘 지키면서 비염 예방하고 또 환절기에 호흡기 질환 예방하는 게 굉장히 중요할 것 같습니다. 잘 건강을 지키기 위한 평소의 예방 수칙을 좀 정리해 주신다면 뭐가 있을까요? 네, 여러 가지가 있겠지만 오늘은 알레르기 비염의 포커스에 맞춰서 예방 수칙을 말씀드리겠습니다. 우리 일기예보를 보시면 일기예보와 더불어서 알레르기 지수와 미세먼지 농도를 표시해 줍니다. 네. 그런 것들을 확인해서 너무 심한 날에는 외출을 자제하시는 게 가장 좋고요. 꼭 외출을 해야 한다면 황사 방역 마스크를 꼭 착용하시는 것을 추천드리고요. 외출해서 돌아왔을 때는 바깥에서 옷에 묻어있던 그런 이물질들을 빨리 벗어버려야 됩니다. 외출복을 그렇군요. 벗고 빨리 실내복으로 갈아입으시고요. 손은 비누를 이용해서 깨끗이 씻으셔야 합니다. 그리고 가정에서 실내 온도 습도에 많이 관심들이 있으신데요. 진먼지 진드기를 예방하기 위해서는 섭씨 20도 이하 그리고 45% 이하의 습도를 유지하시는 게 진먼지 진드기 번식을 억제할 수 있습니다. 그리고 진먼지 진드기가 소파나 카페트, 섬유 가죽 제품에 많이 번식하기 때문에 집에 알레르기 환자가 있다면 꼭 필요치 않은 카페트와 소파를 없애는 것도 도움이 되고요. 그리고 꼭 필요한 침구류, 베개나 이불 등은 뜨거운 물, 60도 이상의 뜨거운 물로 세척을 하시거나 스팀 세탁기를 이용하셔서 세척을 하시는 게 도움이 되고 매일 빨기가 너무 힘들어요. 이런 분들은 햇빛에 널어서 일광 소독을 해주시는 것이 도움이 됩니다. 네. 그리고 청소기도 있는데요. 집에 헤파 필터라는 특수 필터가 장착된 청소기가 있어요. 그걸 이용하면 도움이 되고 공기청정기도 도움이 됩니다. 네, 그렇군요. 이렇게 비염 예방을 위한 생활 가이드를 정리해 주셨는데 우리 시청자분들께서도 잘 메모해 두시고 기억하셨다가 하나씩 지켜보셨으면 좋겠습니다. 계절이 바뀌는 시기에는 우리 몸도 변화에 적응하느라 굉장히 분주합니다. 일상의 균형을 잃어버리지 않도록 꾸준한 건강관리 이어가시길 바라겠습니다. 지금까지 이재영 이비인후과 전문의와 함께했습니다. 오늘 말씀 고맙습니다. 감사합니다. 다음 시간에는 가지런하고 건강한 치아를 위한 치아 교정과 임플란트에 대해서 살펴보겠습니다. 관련해서 궁금한 사항을 건강365 코너 댓글란에 달아주시면 전문의와 함께 해결해 드리겠습니다. 다음 시간에도 많은 기대 부탁드립니다.